안녕하세요. 재채기 올바른 발음과 예측 모델 개발을 발표할 재채기 연구원 김건우 윤영재입니다. 발표는 주제 선정 이유, 실험 배경, 실험 방법, 실험 결과, 인공지능 만들기, 결론 순으로 발표하겠습니다. 주제 선정 이유입니다. 코로나19 바이러스 때문에 3년 동안 마스크를 쓰고 생활하다가 마스크를 벗으니 편했지만 서로 침이 많이 튀기는 것을 느꼈습니다. 특히 옆 사람이 재채기를 할 때 제대로 가리지 않으면 침을 맞는 경우도 있었습니다. 재채기를 할 때 애취라는 발음 때문에 침이 더 많이 튀는 것 같다는 생각이 들었고, 재채기를 할 때 최대한 침이 튀지 않는 발음을 찾기 위해 연구를 하게 되었습니다. 그리고 저희가 연구한 결론을 인공지능으로 만들어서 많은 사람들이 재채기에서 튄 침으로부터 안전할 수 있는 방법을 생각해 보았습니다. 재채기를 할 때 침의 위력입니다. 미국 MIT 리디아 보로이바 교수의 연구에 따르면 재채기를 할 때 침이 초속 100m의 속도로 약 8m 이상 퍼진다고 합니다. 재채기의 발음입니다. 재채기는 보편적으로 애취라고 발음합니다. 이때 취 발음에서 침이 많이 튀기 때문에 취 발음을 대체할 발음을 찾아보았습니다. 글자는 자음의 성격과 모음의 성격이 합쳐져서 소리가 납니다. 자음인 치읓은 파차음으로 파열음과 마찰음을 더한 소리입니다. 즉, 목청 사이에 통로를 좁히고 그 틈으로 마찰을 일으켜내는 소리입니다. 저희는 목청 사이의 통로가 좁아지고 마찰이 세질수록 침이 더 잘 튈 것이라는 생각을 했습니다. 그래서 목청에서 공기의 흐름이 막히지 않는 흐름 소리인 리을과 히읗 중에서 재채기를 할 때 개운한 느낌을 줄 수 있는 자음인 히읗을 선택했습니다. 소리는 모음으로 규정되기 때문에 가장 대표적인 아, 에, 이, 오, 우 5가지 모음을 붙여 에하, 에헤, 에히, 에호, 에후로 선정했습니다. 실험 방법입니다. 첫째, 실험복을 입고 휴지를 옷걸이에 붙입니다. 둘째, 발음마다 다른 색의 식은 색소를 푼 물을 준비합니다. 셋째, 색소물을 입에 머금고 각 발음을 하며 침이 튀는 모습을 관찰합니다. 침이 튀는 모습은 다음과 같습니다. 애치 발음입니다. 에하 발음입니다. 에헤 발음입니다. 에히 발음입니다. 에호 발음입니다. 에후 발음입니다. 실험 결과는 다음과 같이 에하 발음이 가장 덜 튀겼습니다. 입모양에 따라 침이 튀는 모습이 다른 까닭은 압력 때문이라고 생각했습니다. 압력은 일정한 넓이분의 힘의 크기로 저희 실험에 대입해보면 침이 튀어나가게 하는 압력은 입모양의 넓이분의 재채기할 때 나오는 힘입니다. 이때 재채기할 때 나오는 힘을 일정하다고 가정하면 입모양의 넓이가 좁을수록 압력이 커집니다. 따라서 H 발음의 입모양이 가장 좁아 강한 압력을 받아 가장 많이 튀었습니다. 그에 반면에 에하 발음은 입모양이 가장 넓어 적은 압력을 받아 가장 적게 튀었습니다. 저희는 실험 결과를 바탕으로 재채기를 예측하여 재채기를 하기 전에 에하라고 알려준 인공지능을 만들었습니다. 그 방법은 다음과 같습니다. 1. 티처블 머신에서 오디오 프로젝트로 배경음성과 재채기하기 직전 소리인 를 학습시킵니다. 그 후 모델 내보내기를 눌러줍니다. 학습시킨 모델을 업로드 후 코드를 복사하여 메모장에 붙여놓습니다. 재채기하기 직전 소리가 나면 실행시킬 에하 라는 경고음을 녹음합니다. 재채기하기 직전 소리가 나면 에하 라는 경고음을 녹음한 음성 표현을 실행시키는 코드를 추가합니다. 이때 코드는 챗 GPT의 도움을 받았습니다. 메모장 파일에 HTML 확장자로 저장하여 웹사이트로 연결시킵니다. 웹사이트를 실행시켜 재채기 예측 인공지능을 실행합니다. 결론입니다. 첫째, 재채기를 할 때 H라는 발음보다 에하라는 발음이 침이 덜 튀깁니다. 둘째, 재채기를 예측하는 인공지능을 만들어서 재채기를 하려는 친구에게 에하로 발음하라고 알려줄 수 있습니다. 지금까지 재채기 연구원이었습니다. 감사합니다.